네, 코슬립 수면 의원입니다. 저 혹시 제가 야간 근무를 하는데요. 수면담원 검사는 밤에만 할 수 있나요? 아니요, 보통은 야간에 검사받는 분들이 많지만 저희는 교대 근무자나 야간 근무자분들도 편하게 검사받을 수 있도록 주간 검사도 운영하고 있습니다. 아, 그렇구나. 저는 밤에 시간이 안 돼서 걱정했거든요. 주간에도 검사가 가능한 거란 거죠? 네, 저희는 국내 단일 병원 기준 최대 규모인 21개 검사실을 운영하고 있어서요. 원하시는 시간에 맞춰 예약만 하시면 언제든 검사 진행이 가능합니다. 아, 네. 그럼 일정 확인해보고 연락드릴게요. 교대 근무나 야간 근무 때문에 검사를 미루고 계셨다면 코슬립 수면의원에서 편한 시간대로 정확한 검사와 치료 상담 받아보세요.